మామూలుగా అయితే నీడు కొన్ని వేస్తాడు, ఇరేమో ఫుల్గా వేయించినాడు. ఇంక అన్ని ప్లేట్లు వేసినాము, చపాతీలు, చికెన్ కూర, ఆనియన్స్ ఇంక వేసుకొని స్టార్ట్ చేసినాము. నేను ఇంకా స్టార్ట్ చేయాలి, వీడియో తీసుకుంటా ఉన్నా, మా వాళ్ళు అప్పుడే స్టార్ట్ చేసినారా. ఇంక అట్లా ఒక రవ్వ చపాతీ తుంచుకొని చికెన్ పీస్ మధ్యలో పెట్టుకొని ఆ కూరలు అద్దుకొని తింటే వేరే లెవెల్ ఉందా. నెక్స్ట్ ఇంకా ఆనియన్స్, చికెన్ పీసు, చికెన్ కర్రీ, చపాతీ ఒక్క రవ్వ తుంచుకొని తింటే అసలు వర్త్ వర్మ, వేరే లెవెల్ ఉంది. వర్షనీలో కూడా ఉంటుంది చికెన్ కూర, కానీ దూరం పోవాలా. చూడ సరే కొత్త చపాతీ కూర